బుల్డోజర్ డ్రైవర్. చందానగర్లో రామ్ అనే ఒక వ్యక్తి ఉండేవాడు. అతని దగ్గర ఒక జేసీబీ మిషన్ ఇంకా ఒక బుల్డోజర్ ఉండేవి. వాటిని అతనే సొంతంగా నడిపేవాడు. అరే రామ్, మా దగ్గర తవ్వడం ఇంకా లెవెలింగ్ 2 పనులు చెయ్యాలి. కానీ నువ్వు జేసీబీ మాత్రమే తెచ్చావు. బుల్డోజర్ ఎక్కడ ఉంది? అన్నా, మీరు చింతించొద్దు, మీ పని అయిపోతుందిలేండి. నేను ఒక్కడనే ఉన్నాను కదా, ఒక సమయంలో ఒక మెషిన్ మాత్రమే నడపగలను. అవునా? అయితే ఒక డ్రైవర్ని పెట్టుకో. మీరు సరిగ్గా చెప్పారన్నా. మరుసటి రోజు నుంచే రామ్ తన మెషిన్ల కోసం డ్రైవర్లు వెతకడం మొదలుపెట్టాడు. చాలా మంది వచ్చారు, కానీ అతనికి ఎవ్వరూ నచ్చలేదు. ఒకరోజు అతని దూరపు బంధువు శ్యామ్ అతన్ని కలవడానికి వస్తాడు. నమస్తే అన్నగారు. అరే శ్యామ్, రా రా, ఎలా ఉన్నావు నువ్వు? ఇంట్లో అంతా బాగుంది కదా? అవునన్నా, అంతా బాగానే ఉంది. ఇంకా చెప్పు, పట్టణంలో పని ఉందా? అవునన్నగారు, పని కోసం వెతుక్కుంటూ నేను మీ దగ్గరికి వచ్చాను. నేను 3 సంవత్సరాలు ఐటీఐలో పెద్ద మెషిన్లు నడపడం నేర్చుకున్నాను. అందుకే మీ దగ్గరికి వచ్చాను. మీ దగ్గర 2 మెషిన్లు ఉన్నాయి కదా, మీరు గాని నాకు అవకాశం ఇస్తే ఒక్కటి నేను నడుపుదామని అనుకుంటున్నా. సరే సరే, అలాగే. నేను కూడా ఒక డ్రైవర్ కోసం చూస్తున్నానులే. అలా రామ్ శ్యామ్ని అదే రోజు నుంచి తన దగ్గర పనిలో పెట్టుకున్నాడు. శ్యామ్ చాలా కష్టపడి పని మొదలుపెట్టాడు. శ్యామ్ చాలా బాగా పనిచేసేవాడు. కానీ అతనికి ఒక చెడు అలవాటు ఉంది. అతను చాలా బద్ధకస్తుడు. ప్రతిసారి పని మధ్యలో మెషిన్ ఆపి పడుకునేవాడు. ఒకరోజు రామ్ శ్యామ్ దగ్గరికి వచ్చాడు. అరే శ్యామ్, నువ్వు ఇక్కడ మెషిన్లో పడుకున్నావా? అక్కడ ఎంత పని అలాగే పడి ఉందో. తొందరగా చేయి తమ్ముడు. పని అయితే అయిపోతుందిలేండన్నా. పని తొందరగా చేద్దామన్న కంగారులో శ్యామ్ అక్కడ పార్కింగ్ చేసి ఉన్న ఒక పోలీస్ జీప్ని గుద్దేశాడు. అప్పుడు పోలీస్ జీప్ చాలా దూరంగా వెళ్లి పడిపోయింది. అరే అరే, ఏం చేసావయ్యా నువ్వు? పోలీస్ జీప్నే గుద్దేస్తావా? సార్, నన్ను క్షమించండి. నేను కావాలని అలా చేయలేదు. నాకే అబద్ధాలు చెప్తావా? నన్ను క్షమించండి సార్. నేను మీ బండిని బాగు చేయిస్తాను. అవన్నీ తర్వాత చూద్దాం. ముందు నువ్వు మెషిన్ తీసుకుని స్టేషన్కి పదా. పోలీస్ శ్యామ్ని అతని మెషిన్ని స్టేషన్కి తీసుకువెళ్లి కేసు పెడతారు. అప్పుడు రామ్ పరిగెత్తుకుని పోలీస్ స్టేషన్కి వస్తాడు. సార్, ఇతనిని క్షమించండి. నేను మీకు మాట ఇస్తున్నాను. నీ తప్పు నీకు తెలిసి వచ్చింది కదా, అదే నాకు చాలు. పద పని మొదలుపెట్టు. మనం పని వేళలో అస్సలు బద్ధకం చేయకూడదు. శాంతిపురం అనే ఒక ఊరిలో రమేష్ మరియు సురేష్ అనే 2 రైతులు ఉండేవారు. రమేష్ తన పొలంలో టమోటోలు ఇంకా సురేష్ తన పొలంలో ఉల్లిపాయలు పండించేవారు. ఒక్కసారిగా ఉల్లిపాయల యొక్క ఖరీదు బజార్లో పెరిగింది. సురేష్, నువ్వు ఈ నెల బాగా డబ్బులు సంపాదిస్తావు చూడు. ఉల్లిపాయలు పట్టణంలో ఇంకా ఊరిలో అమ్మి చాలా డబ్బులు గడిస్తావు. అవును రమేష్, నేను చాలా ధనవంతుడైపోతాను. నువ్వు కూడా టమాటాలు మానేసి ఉల్లిపాయలు పండించు. రమేష్ సురేష్ చెప్పిన విషయం గురించి ఆలోచిస్తాడు. ఊరి వాళ్ళందరూ కూడా ఉల్లిపాయల యొక్క పెరుగుతున్న రేటును చూసి భయపడ్డారు. అదే ఊరిలో సంజు అనే ఒక బంగారం కొట్టువాడున్నాడు. విను కవిత, మనం కూడా ఈ బంగారం కొట్టు మానేసుకుని ఉల్లిపాయలు కొట్టు పెట్టుకోవాలి. అలా అనుకున్న వెంటనే సంజు ఉల్లిపాయల కొట్టు ఒకటి పెడతాడు. అది చూసి ఇంకొక బంగారం కొట్టువాడు కూడా ఉల్లిపాయల వ్యాపారం మొదలుపెట్టాడు. రమేష్ అది చూసి తన భార్యతో ఇలా అన్నాడు. మొత్తం ఊరంతా ఉల్లిపాయలు అమ్మడం మొదలుపెట్టింది. మనం ఒక్కరే టమాటాలు అమ్ముతున్నాం. ఇప్పుడేమవుతాదో ఆ భగవంతుడికే తెలియాలి. ఇల్లు ఎలా గడుస్తుందో ఏంటో, కానీ మనం మాత్రం టమాటాలే అమ్ముదాం. ఇంకా మనకి మన మీద విశ్వాసం ఉండాలి. అలా ఇంకా ఊళ్ళో ఎవ్వరూ కూడా బంగారం కొనుక్కోలేదు. ఎందుకంటే ఊరిలో ఒక్క బంగారం కొట్టు కూడా మిగల్లేదు. ఈలోపు సురేష్ పట్టణంలో ఉల్లిపాయలమ్మి చాలా డబ్బులు సంపాదించాడు. ఒకరోజు న్యూస్ పేపర్లో ఒక ప్రకటన వచ్చింది. ఉల్లి ధర ఈ రోజు నుంచి కిలో 20 రూపాయలు మాత్రమే. ఇంకా టమాటాలు 200 రూపాయలు కిలో. అరే కవిత, నేను నిండా మునిగిపోయాను. నాకు చాలా నష్టం వచ్చింది. చూడు, బజారులో ఉల్లిపాయ ధర పడిపోయింది. మనం కంగారు పడకుండా ఉండాల్సింది. ఉల్లిపాయలు పెరుగుతున్న రేటును చూసి అత్యాశకి పోకుండా ఉండాల్సింది. అయ్యో, నేను చాలా తప్పు చేశాను. బాగా నష్టపోతున్నాను. అది విని ఊరి వాళ్ళందరూ కూడా చాలా కంగారు పడతారు. కానీ రమేష్ మాత్రం చాలా ఆనందంగా ఉన్నాడు.
ఈ కథ వల్ల మనం ఏం నేర్చుకున్నామంటే మనం ఎల్లప్పుడూ సహనంతో వ్యవహరించాలి. బైక్ దొంగ. ఒక పట్టణం సరిహద్దుల్లో ఒక నిజాయితీ గల పోలీస్ కానిస్టేబుల్ రాము అక్కడ డ్యూటీలో ఉన్నాడు. అతను చాలా నిజాయితీగా తన పని చేసేవాడు. అన్ని బళ్ళని చాలా బాగా తనిఖీ చేస్తేనే వెళ్ళనిచ్చేవాడు. ఒకరోజు రాము చెక్ పోస్ట్ దగ్గర నిల్చున్నాడు. అప్పుడే ఒక యువకుడు బైక్ మీద అక్కడికి వచ్చాడు. నీ పేరేంటి? ఏం తీసుకువెళ్తున్నావు? అయ్యా, నేనొక మొక్కల వ్యాపారిని, అందుకే ఇసుక తీసుకువెళ్తున్నాను. చూపించు. చూడండి సార్. రాముకి అంతా సరిగ్గానే అనిపించింది, అందుకే అతన్ని వెళ్ళనిచ్చాడు. కొన్ని రోజుల తర్వాత మళ్ళీ అతను అటువైపుగా వచ్చాడు. ఈసారి కూడా రాముకి ఏమీ అనుమానం రాలేదు, అందుకే మళ్ళీ అతన్ని వెళ్ళనిచ్చాడు. ఇతనికి ఇంత దూరం నుంచి ఇసుక తీసుకువెళ్ళడానికి ఏంటి అవసరం? ఏదో ఒకటి తప్పకుండా నేను గమనించలేనిది ఉంది. ఈసారి మళ్ళీ వస్తే చూస్తాను. 2 రోజుల తర్వాత అతను మళ్ళీ వచ్చాడు. ఈసారి కూడా అతను ఇసుక బస్తాలు తీసుకొని వెళ్తున్నాడు. ఏదో ఒకటి ఉంది నేను చూడట్లేనిది. ఇతను ఆ బస్తాల్లో ఏదో పెట్టి తీసుకుపోవట్లేదు కదా? లేదా ఇంకా ఏమైనా ఉందా? అయ్యో, ఇదేంటి? ఇతను ఎప్పుడూ వేరే వేరే బైక్ మీద వస్తున్నాడు. ఇతను బైక్ దొంగ గానీ కాదు కదా? అయ్యో, అతను చాలా దూరం వెళ్ళిపోయాడు. సరేలే, మళ్ళీసారి చూద్దాం. సరిగ్గా 2 రోజుల తర్వాత మళ్ళీ అతను బైక్ పై ఇసుక తీసుకువచ్చాడు. అప్పుడు రాము అతని బైక్ కాగితాలు అడిగాడు, కానీ అవి అతని దగ్గర లేవు. రాము అతన్ని పట్టుకుని జైల్లో పెట్టాడు. ఏంటి సంగతి? నా దగ్గరే నీ తెలివితేటలా? ఇప్పుడు పడి ఉండి జైల్లో. నీతి. ఎవ్వరు ఎంత మోసం చేసినా ఖచ్చితంగా ఏదో ఒక రోజు దొరుకుతారు. రాము మున్సిపాలిటీలో చెత్తబండి నడిపేవాడు. అతని మనసు చాలా మంచిది. అతను ప్రతి వీధి వెళ్ళి ఇంటింటి నుంచి చెత్తని తీసుకువెళ్ళి డంప్ యార్డ్లో పడేసేవాడు. రాజు అనే అబ్బాయి చెత్తబండిలో అతనితో కలిసి పనిచేసేవాడు. ఏంటన్నా, ఏం పని మనది? ఇంటింటికి వెళ్ళి చెత్తను తీసుకొని రావడం. చాలాసార్లు నా స్నేహితులు నన్ను వెటకారిస్తారు. అరే రాజు, అలా ఆలోచించకూడదు. నువ్వు దేశాన్ని ఆరోగ్యంగా ఉంచడానికి చాలా కష్టపడుతున్నావు. అరే, అది ఎలా అవుతుందన్నా? రాజు చూడు, ఇప్పుడు మనం వీధి వీధి వెళ్ళి చెత్త ఎత్తకపోతే అందరూ చెత్త అలాగే బయటపడేస్తారు. ఆ చెత్త మీద ఉన్న ఈగలు ఇంటింటికి వెళ్ళి ఎన్నో రోగాలు అంటిస్తాయి. ఇంకా దాని నుంచి వచ్చే వాసనకి మనం ఇంటి నుంచి బయటికి కూడా రావడం కష్టంగా అవుతుంది. రాము ఇంకా రాజుని అందరూ బాగా పొగిడేవారు. ఎందుకంటే వాళ్ళు ఎక్కడికి వెళ్ళినా నిజాయితీగా పనిచేసి చుట్టుపక్కల చాలా శుభ్రంగా ఉంచేవారు. అరే రాజు బాబు, ఈ చెత్తబుట్టను కొంచెం నీ ట్రక్లో వేసుకోవా? సరే మేడం, ఇప్పుడే వస్తాను. అమర్ అదే మున్సిపాలిటీలో కొత్తగా ఆఫీసర్ అయి వచ్చాడు. అతను చాలా పొగరుబోతు, ఇంకా కోపిష్టి ఆఫీసర్ కూడా. ఒకరోజు రాము తన ట్రక్ని తీసుకొని ఒక పని మీద మున్సిపల్ ఆఫీస్ వర్క్ షాప్కి వస్తాడు. అప్పుడు అమర్ తన కార్ని తీసుకొని అక్కడికి వస్తాడు. అరే, ఈ ట్రక్ ఇక్కడ ఎవరు పెట్టారు? రాము కంగారుగా వస్తాడు. సార్, ఇది నా ట్రక్. ఇందులోంచి చెత్త బయటపడుతుంది. అందుకే బాగు చేయించడానికి ఇక్కడికి వచ్చాను. అరే, ఇదేమైనా పార్కింగ్ చేసే చోట ట్రక్ పెట్టడానికి? తీయి ఇక్కడి నుంచి. సార్, నేనైతే ముందు ట్రక్ పార్కింగ్లోనే పెట్టాను, కానీ మీరు చెప్తున్నారు కాబట్టి నేను ఇప్పుడే దీన్ని తీసేస్తాను. రాము మాటలు విని అమర్కి కోపం వస్తుంది. ఇంకా ఒక్క లంపకాయ ఇచ్చి ఇలా అంటాడు, ఒక సాధారణ డ్రైవర్ అయి ఉండి నాతోనే వాదిస్తావా? వెళ్ళి ఇక్కడి నుంచి. రాము తన డ్రమ్ ట్రక్ అక్కడే వదిలేసి అక్కడి నుంచి వెళ్ళిపోతాడు. ఏమీ కారణం లేకుండా రాముని కొట్టినందుకు అందరు మున్సిపాలిటీలో ట్రక్ డ్రైవర్లు వాళ్ళ ట్రక్లు తీయడం మానేస్తారు. ఇంకా స్ట్రైక్కి దిగుతారు. 2 రోజులు గడుస్తాయి. చెత్త ఎత్తకపోవడం వల్ల వీధుల్లో, రోడ్ల మీద, ఇంకా మొత్తం పట్టణంలో చెత్త కుప్పలుగా పడి ఉంటుంది. ఎటు చూసినా దుర్వాసనే వస్తుండేది. ఈ విషయం గురించి అక్కడ పెద్ద ఆఫీసర్లకి ఎప్పుడైతే తెలుస్తుందో అప్పుడు అమర్ని వేరే ఊరికి ట్రాన్స్ఫర్ చేసేస్తారు. రాము దగ్గరికి వచ్చి క్షమాపణలు అడుగుతారు. రాము, అమర్ తరపున మేము నిన్ను క్షమాపణలు అడుగుతున్నాం, ఇంకా మాట ఇస్తున్నాం. ఏ ఆఫీసర్ కూడా ఏ డంప్ ట్రక్ డ్రైవర్ని, క్లీనర్తో గాని చెడుగా ప్రవర్తించరని. రాము మాట విని అందరూ డంప్ ట్రక్ డ్రైవర్లు స్ట్రైక్లు ఆపేస్తారు. మళ్ళీ ఊరంతా శుభ్రపరచడం మొదలు పెడతారు. చూస్తూనే మొత్తం ఊరంతా మళ్ళీ శుభ్రంగా అయిపోతుంది. కుస్తీల పోటీలు. మధుర అనే ఒక ఊరిలో
హిమ్మత్ సింగ్ అనే ఒక పెద్ద పెహల్వాన్ ఉండేవాడు. అతను ప్రతి ఊరు వెళ్ళి అక్కడ జరిగే అన్ని కుస్తీ పోటీల్లో గెలిచి వచ్చేవాడు. హిమ్మత్ సింగ్ ఆ ఊరికే మంచి పేరు తెచ్చిపెట్టాడు. అతని ఇంటి దగ్గరే ఒక కుస్తీ మైదానం ఉండేది. అక్కడతను ఊరిలో మిగతా పిల్లలకి కుస్తీ నేర్పించేవాడు. వాళ్ళలో ఒకడి పేరు శంభు. అతనికి బాగా పొగరు ఉండేది, ఎందుకంటే అతను కూడా ఒక పెద్ద పెహల్వానే. ఊరి వాళ్ళు కూడా శంభు యొక్క వైఖరి వల్ల ఇబ్బంది పడేవారు. అరే ఓ బాబు, ఈరోజు మధ్యాహ్నంకి ముందే సామాన్లు ఇంటికి పంపు. ఇంకా గుర్తుంది కదా, 10 కిలోల మంచి నెయ్యి కూడా ఉండాలి. మరి డబ్బులు? ఏమన్నావు? డబ్బులా? ఉండు, ఇప్పుడే ఇస్తాను. అలా చెప్పి శంభు కోపంతో మొత్తం కొట్టుని చెల్లా చెదురు చేశాడు. ఆ రోజు నుంచి ఊరి వాళ్ళందరూ శంభు యొక్క కోపంకి బలంకి భయపడిపోయేవారు. ఇప్పుడు శంభు యొక్క ధైర్యం ఇంకా పెరిగింది. అందరూ శంభు గురించి హిమ్మత్ సింగ్ కి ఫిర్యాదు చేశారు. ఒకరోజు శంభుని హిమ్మత్ సింగ్ ఇలా అడిగాడు. ఏమైంది శంభు? నువ్వు ఈ మధ్య నీ పొలంకి కూడా రావట్లేదు, రోజంతా ఊరిలో ఊరికినే తిరుగుతున్నావు. నాకు పని చేయాల్సిన అవసరం ఏంటి? అందరూ ఊరి వాళ్ళకి నేనంటే భయం. ఏ పని చెప్పినా వెంటనే చేస్తారు. సరే అయితే, రేపు జరగబోయే కుస్తీ పోటీలకి తయారుగా ఉండు. రేపు కలుద్దాం. హిమ్మత్ సింగ్ శంభుకి ఒక గుణపాఠం చెప్దామని అనుకున్నాడు. అప్పుడు అన్ని పుచ్చకాయల్లో ఇంజెక్షన్తో విరోచనాల మందు ఎక్కించాడు. దానివల్ల శంభుకి ఒంట్లో బాగోలేదు. అరే అరే, ఇదేంటి? కడుపు చాలా నొప్పిగా ఉంది. అయ్యయ్యో! అలా శంభు కుస్తీ పోటీల్లో ఓడిపోతాడు. అప్పుడు హిమ్మత్ సింగ్ ఇలా అంటాడు. నువ్వు నీ శక్తి యొక్క ప్రదర్శన చేయాలనుకుంటే మిగతా వాళ్ళు వాళ్ళ తెలివిని కూడా ఉపయోగించగలరు, అలా నిన్ను ఓడించగలరు. గుర్తుంచుకో, నువ్వు ఏమి తింటున్నా అంతా రైతుల వల్లే తింటున్నావు. ఈ ఊరి వాళ్ళ వల్లే మనం హాయిగా బ్రతుకుతున్నాం. మనం మన బలం అనూకాని చోట చూపిస్తే మనకి చాలా నష్టం కలుగుతుంది. మన బలం వల్ల మనకి దొరికిన గౌరవం మనం కాపాడుకోవాలి. ఇంకా మన శక్తిని మంచి పని కోసం ఉపయోగించాలి. నీతి: మనం అన్ని పనుల్ని బలంతో జయించలేము.